އަދި އެއްފަހަރު ފަލަސްތީން މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަދި މިރޭގެ ފަލަސްތީން މި ޕްރޮގްރާމްގަ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން މި ގެނެސްދެނީ މިއަދު އިފްތިތާޙު ކުރެވިގެންދިޔަ އެމްޑީޕީގެ އެއް ސިޔާސަތު ކަމަށްވާ މިނިވަން މަސައްކަތްތެރިޔާގެ ސިޔާސަތު އިފްތިތާޙު ކުރުމުގެ ގޮތުން ގާފުދާލު ތިނަދޫގަ ރައީސް ނަޝީދު ދެއްކެވި ޚާއްޞަ ބަސްދީގަތުމުގެ ތެރެއިން ބައެއް ވާހަކަކޮޅު. އެގޮތުން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ރައީސް ނަޝީދު މިހާރު ގާފުދާލު ތިނަދޫއަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގަ މިހާރު އެރަށުގެ ބައެއް ގޭގެއަށް މިވަގުތު ޒިޔާރަތް ކުރަމުން ދާކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އަދި ރައީސް ނަޝީދު އަކީ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ގޮތުގަ އަންނަ ރިޔާސީ އިންތިޚާބަށް ކެމްޕޭން ކުރުމުގެ ގޮތުން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން ގެންދަވާ ބޭފުޅެއް ކަމަށް މި ފުރުސަތުގަ ފާހަގަކޮށްލާ ހިތްވޭ. އަދި ހަމަ އެމްޑީޕީ މިއަދު މި އިފްތިތާޙު ކުރެވިގެންދިޔަ މިނިވަން މަސައްކަތްތެރިޔާގެ ސިޔާސަތާ ގުޅޭގޮތުން ރައީސް ނަޝީދު ދެއްކެވި ވާހަކަފުޅު އަދި އެއްފަހަރު ބަލާލާ އިރުގަ މި ސިޔާސަތުގެ ދަށުން އެމްޑީޕީން ރާއްޖޭގަ ހިންގާ އިރުގަ ކުރިއަށް އޮތް 5 އަހަރުގެ ތެރޭގަ ގާތްގަނޑަކަށް ޖުމްލަ ބައިލައްކައަށް ވުރެ ގިނަ ވަޒީފާގެ ފުރުސަތު އަލަށް އުފެދިގެންދާނެ ކަމަށް ރައީސް ނަޝީދު މިވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމަ އަލަށް އުފެދިގެންދާނެ ވަޒީފާތަކުގެ ފުރުސަތުތަކަކީ އެއީ ތަފާތު 27 ޕްރޮގްރާމްގެ ތެރެއިން އުފެދޭނެ 34,000 އާ ވަޒީފާގެ ފުރުސަތާ ހުނަރު ޕްރޮގްރާމްގެ ހަ ދާއިރާއަކުން އުފެދޭ އިތުރު 17,000 ވަޒީފާގެ ފުރުސަތު ކަމަށް ރައީސް ނަޝީދު މިވަނީ ވިދާޅުވެފަ. އަދި ހަމަ މި ޕްރޮގްރާމްގަ ދެން އަޅުގަނޑުމެން މި ބަލާލަނީ މިއަދު މި ކުރިއަށް ގެންދިޔަ ހަމަ މިނިވަން މަސައްކަތްތެރިޔާގެ މި ސިޔާސަތު އިފްތިތާޙު ކުރުމުގެ ގޮތުން މިއަދު ހަވީރު ރާއްޖެ ޓީވީން ގެނެސްދިން ލައިވް ކަވަރޭޖްގެ ތެރެއިން ރައީސް ނަޝީދުގެ އެމްޑީޕީ، ރައީސް ނަޝީދު ސަރުކާރުގެ ވަޒީރެއް ކަމުގައިވާ އިކޮނޮމިކް މިނިސްޓަރ މަޙްމޫދު ރާޒީ އަޅުމެންނަށް ދެއްވާފައިވާ ޚާއްޞަ ބަސްދީގަތުމުގެ ތެރެއިން، ޚާއްޞަ އިންޓަވިއުގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަކޮށްލެވުނު ބައެއް މުހިއްމު ނުކުތާތައް. އަދި މި ސެގްމެންޓަށް ފަހުގަ މިރޭގެ ފަލަސްތީނު ޕްރޮގްރާމް ނިންމާލާފަ ކިޔާލާނީ ތި އެންމެ ބޭފުޅުންނަށް ވެސް ހަމަ މާދަމާރޭ ފަލަސްތީނުގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކީގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް މިހާ ހިސާބަށް ޝުކުރު ދަންނަވަމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެން މި ބަލަނީ އާއްމު ގޮތެއްގަ މި ވަޒީފާއެއް އަދާކުރާ، އެ ހުނަރެއް ހޯދައިގެން ނަމަވެސް، އަދި އެހެން ގޮތްގޮތުން ވިޔަސް ވެސް، އެއްވެސް ކުންފުންޏެއްގަ ވިޔަސް ވެސް، ސަރުކާރުގަ ވިޔަސް ވެސް، އަދި އެހެން އަމިއްލަ ދާއިރާއެއްގަ ނަމަވެސް، އެ މަސައްކަތް ކުރާ ފަރާތްތަކަކީ ކޮބައިތޯ، އެ މަސައްކަތް ކުރާ ފަރާތްތައް، އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން މަސައްކަތްތެރިޔާގެ ސިޔާސަތު އެކުލަވާލާއިރުގަ އެބަ ބަލަން، ބެލިން އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާނގަ ކިޔަވާ ނިމިގެން ނިކުންނަ ކުދިންނަށް ވަޒީފާ ލިބޭނެ ގޮތްތަކަކީ ކޮބައިތޯ ވެސް. އެހެންވީމަ، އެގޮތުން ބަލާއިރުގަ އަޅުގަނޑުމެން މި ސިޔާސަތު އެކުލަވާލުމުގަ މިދަންނަވާހެން މި ބަލަނީ ކުރިއަށް އޮތްތާނގަ އެ އަޅުގަނޑުމެންނަށް އެ ވޯޓަރުން 5 އަހަރު ދެއްވާފި ކަމަށް ވަންޏާ، އެ 5 އަހަރު ތެރޭގަ މަސައްކަތުގެ މި މާކެޓަށް ނިކުންނަ ކުދިންނާ މިހާރު ހުނަރެއް ނެތިގެން ވަޒީފާއެއް ނުނިކުމެ ތިބި ކުދިންނާ އަދި މިހާރު މަސައްކަތެއް ކުރަމުން ގެންދާ، ވަޒީފާއެއް އަދާކުރަމުން ގެންދާ ފަރާތްތަކަށާ އެއްކޮށް. އަދި މި ޕޮލިސީ އެކުލަވާލުމުގެ ކުރިން ތިބޭފުޅުން ކިހާ ވަރަކަށް ރައްޔިތުންގެ ޚާއްޞަ ގޮތެއްގަ މަސައްކަތްތެރިންނާ މަސައްކަތްތެރިކަމުގެ މާހައުލަށް ނިކުންނަ ތިބި ފަރާތްތަކާ ކިހާ ވަރަކަށް މަޝްވަރާ ކުރެވިގެން އެބޭފުޅުންގެ ޚިޔާލު ކިހާ ވަރަކަށް ހޯއްދެވިންތޯ؟ އަޅުގަނޑުމެން މި ސިޔާސަތު އެކުލަވާލުމުގަވެސް އަދި އެހެން ސިޔާސަތުތައް އެކުލަވާލުމުގަވެސް އަޅުގަނޑުމެން ގެންދިޔައީ މިދަންނަވާހެން ބައެއް ރަށްރަށުގެ އެކި ފަރާތްތަކާ ފޯކަސް ގްރޫޕްސްގެ ގޮތުގަ ވާހަކަ ދައްކަމުން އަދި ސަރވޭގެ ޒަރީއާއިންނާ އަދި ބައްދަލުވުންތައް ބާއްވައިގެން ވޯކްޝޮޕްގެ ޒަރީއާއިންނާ އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް މިހާރު ލިބިފަހުރި މި ތަފާސް ހިސާބުތަކާ ހެދިފަހުރި ސްޓަޑީތަކަކީ ކޮބައިތޯ ބަލާ، އެ ކަންކަމުގެ މައްޗަށް އަލިއަޅުވާލާފަ އަޅުގަނޑުމެން އެކަންކަން ކުރަމުން ގެންދިޔަ. މިގޮތުން މިހާރު ހަމަ 2012 ވަނަ އަހަރުގެ މޭގަ އެބައި މިނިސްޓްރީ އޮފް ޕްލޭނިންގުން ހައްދަވާފައި ހައުސްހޯލްޑް އިންކަމް ސަރވޭ. އޭގެން އެބަ ދައްކާ ދޭ ރާއްޖޭގަ މިވަގުތު މެދުމިނުގަ މުސާރަތައް ހުރީ ކިހިނެއްތޯޔާ، އެ މުސާރަތައް، ހަރަދުތައް ހުރީ ކިހިނެއްތޯޔާ، އެހެންވީމަ އެގޮތުން ބަލާ ހަދާފަ އަޅުގަނޑުމެން މި ސިޔާސަތު އެކުލަވާލާއިރުގަ އޭގެ ތެރެއަށް އެކަންކަން އެކަށައެޅި. މިއަދު މި ލޯންޗް ކުރެވުނު މިނިވަން މަސައްކަތްތެރިޔާ މި ސިޔާސަތަކީ މީގެ ކުރިން އެމްޑީޕީން އާއްމުކޮށްފައިވާ ދެ ސިޔާސަތު ކަމަށްވާ ގެސްޓް ހައުސް ސިޔާސަތު އަދި މެރިކަލްޗަރ ސިޔާސަތާ ކޮންމެސް ވަރަކަށް ގުޅިގެންދާ ތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެމްޑީޕީގެ އެއް ސިޔާސަތު އަނެއް ސިޔާސަތާ ކިހާ ވަރަކަށްތޯ ގުޅިފަ؟ ހަގީގަތުގަ ތި ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ ހުރިހާ ސިޔާސަތަކީ ވެސް ލާމެހިފަވާ ސިޔާސަތެއް. އެއީ އަޅުގަނޑުމެންގެ ބޭނުމަކީ ދިވެހި ރައްޔިތު މީހާ، އެ މީހާޔަކީ ކެރިފޯރުންތެރިކަން ހުރި، މިނިވަންކަން އޮތް، އުފަލުގަ މަސައްކަތް ކުރާ ދިވެހި ރައްޔިތުންނަށް ވުން، ދިވެހި ފަރުދުންނަށް ވުން. އެކަމަށްޓަކާ އަޅުގަނޑުމެން މި ހިންގާ ހުރިހާ ކަމެއްގަވެސް މިހާރު ރައީސް ވެސް ފާހަގަ ކުރެއްވި، ވަޒީފާގެ ފުރުސަތުތައް މި 5 އަހަރުގެ ތެރޭގަ ބައިލައްކައަށްވުރެ އިތުރުވެގެން ދާނެ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން މި ސިޔާސަތުތަކުގެ ދަށުން ހިންގާ އިޤްތިޞާދީ، އިޖްތިމާޢީ އަދި އެހެނިހެން ދާއިރާތަކުން އަލަށް އުފެދޭ 34 ހާހެއް، ގާތްގަނޑަކަށް 34 ހާހެއްހާ ވަޒީފާ އަންނާނެ. އޭގެ ތެރޭގަ ހަމަ ކުރީގަ އިޝާރާތް ކުރެއްވިހެން އެ ގެސްޓް ހައުސްގެ މި ސިޔާސަތުގެ ދަށުން އުފެދޭ ވަޒީފާތަކާ، މި ފަޅުގޮވާން ކޮށްގެން، ދަނޑުގޮވާން ކޮށްގެން މި އުފެދޭ ވަޒީފާތަކާ، އަދި އޭގެ ފަހުން އަދި އަންނަ ސިޔާސަތުތަކުގެ ދަށުން އަންނަ ވަޒީފާތައް ވެސް ހިމެނިގެން ދާނެ. އޭގެ އިތުރުން މި ރައީސް ވެސް ފާހަގަ ކުރެއްވިހެން، ދިވެހިންގެ ތެރޭގަ، ހާއްސަކޮށް ޒުވާނުންގެ ތެރޭގަ އެބަ ތިބި ވަޒީފާއެއް ނިކުންނަން އުޒުރުވެރިވާ ފަރާތްތައް އެއީ ވަޒީފާޔަކަށް މިހާރު ހުރި ވަޒީފާތަކަށް ދާން ބަލާއިރުގަ އެކަމާ ގުޅޭ ހުނަރެއް ނެތްކަން. އެހެންވެ، އެކަމާ ގުޅޭ ހުނަރެއް ނޯންނާތީވެ، އެ ރައީސް ވެސް އިޝާރާތް ކުރެއްވި އަޅުގަނޑުމެންގެ ދެން އޮތް 5 އަހަރަކަށް ވޯޓަރުން ވޯޓު ދެއްވާފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެން މި ދަންނަވާ ކަމަކީ ސްކޫލް ދަރިވަރުން އެ ކަންކަމަށް ވެސް އަހުލުވެރި ކުރެވޭތޯ މަސައްކަތް ކުރާނަމޭ. މި މައިންބަފައިން ވެސް މިކަންކަމަކީ މީ ރަނގަޅު ވަޒީފާއެއްކަން ގަބޫލުކޮށްގެން އެއީ އަގުހުރި ހެޔޮ ވަޒީފާއެއްކަމަށް އެ އެވެއާނަސް ވެސް އިތުރު ކުރުމަށް މަސައްކަތް ކުރާނަމޭ. ހަމަ އެއާއެކު ހުނަރުގެ މަސައްކަތް ތަމްރީނުތައް ވެސް ހިންގަމުން ގެންދާނަމޭ. 35,000 ވަޒީފާ އަލަށް އުފެދި އަދި ބިދޭސީ މިހާރު ތިބި ވަޒީފާތަކަށް 15,000 ދިވެހިންނަށް ވަޒީފާ ލިބިގެން ދާނެ ކަމަށް ރައީސް ނަޝީދު ފާހަގަކުރެއްވި. ދެން 5 އަހަރު ތެރޭ 15,000 ބިދޭސީންގެ ބަދަލުގެ ވަޒީފާތަކަށް ދިވެހިން ގެނައުމަށް ހަމަ ގައިމުވެސް ބޮޑު ކަމަކަށް ވެގެން ދާނެ. އެ ވަރަށް މި އެހާ ވަރަށް ދިވެހިން ތައްޔާރު ވެފަތޯ ތިބި 15,000 ބިދޭސީން ރިޕްލޭސް ކުރަން؟ މީގަ އަޅުގަނޑުމެން މި ހުޅުވާލަނީ ކަނޑައަޅާ ސިޔާސަތެއްގެ ދަށުން ފުރުސަތުތަކެއް. އެގޮތުން ރައީސް އެ އިޝާރާތް ކުރެއްވިހެން އަޅުގަނޑުމެން މިހާރު މި ހިސާބުތައް ޖަހާ މި ކަނޑައަޅަނީ މި ކުރިއަށް އޮތް 5 އަހަރު ތެރޭގަ ދިވެހި ރައްޔިތުން އެދިވަޑައިގެންފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ހުނަރު ޕްރޮގްރާމް އިތުރަށް ހިންގާނަމޭ. އެ ހުނަރު ޕްރޮގްރާމްގެ ދަށުން 17,350 ފުރުސަތު އެ ހުނަރުތައް އިތުރު ކުރުމަށްޓަކާ ލިބިގެން ދާނެ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އެ 17,350 ފުރުސަތު ހުޅުވާލީމަ އެ ފުރުސަތުގެ ބައިވެރިވެގެން އޭގެން އެ ކާމިޔާބު ހޯދާފި ކަމަށް ވަންޏާ އެއީ 17,350 ވަޒީފާ މިދެންނެވި ކަހަލަ ހުނަރު ލިބިގެން ހޯދަން ޖެހޭ ކަންތައްތައް އެހެންވީމަ އެ ފުރުސަތުތައް އެމީހުންނަށް ލިބިގެން ދާނެ. ދެން ހުނަރުގެ ޕްރޮގްރާމް އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާނގަ ރާވަމުން ގެންދަނީ ވެސް ހަމަ އެކި ރަށްރަށުގަ އެކަންކަން ހިނގަމުން ގެންދާނެ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ހުރިހާ ފަރާތްތަކުން ކޮންމެސް މާލެއަށް ނުވަތަ އެހެން ތާކަށް އައިސްކާ ނޫން ކޮންމެހެން އެ ތަމްރީން ހޯދަން ޖެހޭނީކީ. އެމީހުންގެ ރަށުގަ ތިބިގެން ވެސް ވަރަށް ގިނަ ތަމްރީން އޭގެން ހޯދިގެން ދާނެ. އެހެންވީމަ އެގޮތުން އަޅުގަނޑުމެން މި ހުޅުވާ ފުރުސަތުތައް މި ފަހިކޮށްދެނީ. އެ ފުރުސަތުތައް ފަހިކޮށްދިނީމަ، އެ ފުރުސަތުތައް ބޭނުން ކުރީމަ، އެ މިދަންނަވާ ކަންތައްތައް ފަހިވެގެން ދާނެ. ބައި ލައްކައެއްހާ ވަޒީފާ 5 އަހަރު ތެރޭގަ އުފެދިގެން ދާނެ ކަމަށް ތިބޭފުޅުން ފާހަގަކުރެއްވި. އެވްރެޖުގެ ތެރޭގަ ގާތްގަނޑަކަށް 10,000 ވަޒީފާ އަހަރެއްގެ މައްޗަށް އެބަ ހިނގައިގެން އެދަނީ. އެހެންވީމަ އަހަރެއްގެ މައްޗަށް 10 ވަރަކަށް ހާސް ވަޒީފާ އުފެދިގެން ދާއިރު، އެހެން ދިމަދިމާލުން ވެސް އެ ކަމާ ވިސްނަން ޖެހޭނެ ކަން މި ވިޔަފާރިތައް ތަރައްގީ ކުރުމާ މިކަންކަމާ ތިބޭފުޅުން މި ކުރިއަށް ހުރި ޕޮލިސީތަކުގަ މި 50,000 ވަޒީފާ އުފެއްދުމަށް ކިހާވަރަކަށް ވިސްނަވާފަ ވާނެތޯ؟ އަޅުގަނޑުމެން މުޅި މެނިފެސްޓޯ މި އެކުލަވާލަނީ މިދެންނެވި ހުރިހާ ސިޔާސަތުތައް ގުޅި ލާމެހިގެން އެ އެއްޗިހި ހުރިހާ އެއްޗިހި އެއްކޮށް ކާމިޔާބު ކުރެވޭނެ ގޮތަށް. އެހެންވީމަ، ތި ވިދާޅުވިހެން އަޅުގަނޑުމެން ބަލާފަ އޮންނާނެ މިސާލަކަށް އެއީ އަޅުގަނޑުމެން ސިޔާސަތެއް ގޮތަށް ގެސްޓް ހައުސް ނުވަތަ މެރިކަލްޗާގެ ސިޔާސަތު ކުރިއަށް ނެރޭއިރުގަ، އޭގެ ދަށުން މިސާލަކަށް ވިޔަފާރިވެރިން އަމިއްލަ މީހުން އެކަންކަން ކުރުމަށްޓަކާ ކޮބައިތޯ ކުރެވޭނެ ކަމަކީ. އެހެންވެގެން އަޅުގަނޑުމެންގެ ސިޔާސަތުތައް ތެރޭގަ އޮންނާނެ ތަރައްގީގެ ބޭންކެއް އެކުލަވާލުން. ފުރަތަމަ އަހަރު ތެރޭގަ އެ ތަރައްގީގެ ބޭންކް އެކުލަވާލާ ނޫނިއްޔަކަށް އޭގެ ލުއި ލޯނުތައް ލިބިގެން ނޫނިއްޔަކަށް މިދެންނެވި ކަންތައްތަކެއް ކުރެވިގެނެއް ނުދާނެ. ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން މިދެންނެވި ގޮތަށް އެކަންކަން ކުރުމަށްޓަކާ އެއިން ކޮންމެ ކަމެއްގަވެސް ބައެއްކަހަލަ އުމްރާނީ ތަރައްގީ ކުރުމަށް ސަރުކާރުން މި މާލީ އެހީތެރިކަން ފޯރުކޮށްދެމުން ދާނެ. އެހެންވީމަ އެ މާލީ އެހީތެރިކަމާ އެކުގަ އެ ކަންކަން ކުރެވިގެން ދާނެ. ދެން އަޅުގަނޑުމެން ކުރިއަށް އޮތް އެހެން ސިޔާސަތުތަކުގަވެސް މިދެންނެވިހެން އަޅުގަނޑުމެން މި ޕްރޮގްރާމްތައް ރާވާލާފަ މި އަތުރާލަނީ އެއިން އެކަތި އަނެކައްޗާ ގުޅިގެން ހަމަ އެއާއެއްކޮށް ސަރުކާރުން އެކަމުގަ ދެނީ ކޮން އެހީތެރިކަމެއްތޯ، ދެން އަމިއްލަ ފަރާތްތަކުގެ ރޯލަކީ ކޮބައިތޯ، އެކަމުގެ ތެރެއިން ލާފަ އެ ކަންކަން ވާ ގޮތަށް. މިނިމަމް ވޭޖް ނުވަތަ މި އެންމެ ދަށް މުސާރަ ގޮތުގަ ލިބޭ އަދަދެއް ކަނޑައެޅުމަށް މި އެމްޑީޕީގެ މި ޕޮލިސީގަ މިވަނީ ނިންމާފަ. އެގޮތުން 4500 ރުފިޔާ މަދުވެގެން ލިބެން ޖެހޭނެ ކަމަށް ރައީސް ނަޝީދު ފާހަގަކުރައްވާފަ އެބަވޭ. މިގޮތަށް މި 4500 ރުފިޔާގެ މިނިމަމް ވޭޖެއް ކަނޑައެޅުމަށް ސަބަބުން ކޮބައިތޯ އެކަމުން ނިކުންނާނެ ރަނގަޅު އަދި ނުވަތަ ނުރަނގަޅު ނަތީޖާއެއް؟ މިހާރު ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން މި ހުށައެޅުން މި ހުށައަޅަނީ އެންމެ ކުޑަ އުޖޫރައެއް އެއްގެ ކަންތައްތައް ގާނޫނީ ގޮތުން އަޅުގަނޑުމެން ހުށަހަޅާނަމޭ. އެހެންވީމަ، ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ އަދި އަޅުގަނޑުމެން 4500 ބުންޏަސް ވެސް އެކަން ގާނޫނީ އިމުގެ ތެރެއިން ލާފަ ނިމިގެން ދާނެ. ދެން ދެވަނަ ކަމަކީ މި ކީއްވެގެންތޯ އެންމެ ކުޑަ އުޖޫރައެއް ކަނޑައަޅަން މި ޖެހެނީ. އެންމެ ކުޑަ އުޖޫރައެއް ކަނޑައަޅަން މި ޖެހޭ ސަބަބަކީ އަޅުގަނޑުމެން ބަލާއިރުގަ މީހުން މަސައްކަތް ކުރާއިރުގަ، މިވަގުތު ރާއްޖޭގަ މި ވަޒީފާ ނެތިފަ 40އަކަށް ހާސް މީހުން، ޒުވާނުން އެބަ ތިބި. އެ ޒުވާނުން ވަޒީފާއަކަށް ނުދާ ސަބަބުތަކުގެ ތެރޭގަ މިހުންނަ އެއްކަމަކީ، އެމީހުންނަށް ހުނަރެއް ނެތުން. ރަނގަޅު އެ ހުނަރުގެ ޕްރޮގްރާމް ތެރެއިން އެކަންކަން ވެގެން، އެމީހުން ހުނަރު ލިބިގަތީމަ އެމީހުންނަށް ވަޒީފާ ނިކުމެވޭނެ. އެކަމް އެއާ އެއްކޮށް ވާގޮތަކީ އާއްމުކޮށް ޚަރަދުތައް މިހުންނަ ގޮތަށް ބަލާއިރުގަ ވެއްޖިއްޔާ. އިނގޭތޯ، މިދެންނެވި މޭ 2012ގެ ހައުސްހޯލްޑް އިންކަމް ސަރވޭއަށް ބައްލަވައިފިއްޔާ. އިނގޭތޯ، މިނިސްޓްރީ އޮފް ޕްލޭނިން ހައްދަވާފައި ބައްލަވައިފިއްޔާ، އާއްމުކޮށް ރާއްޖޭގަ މީހެއްގެ ބޮލަކަށް ހުރިހާ ހަރަދުތަކެއް، އެއީ ރެންޓު ނުލާ، ގާތްގަނޑަކަށް 4000 ރުފިޔާ ވަރު އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިދަންނަވާހެން އަދަދެއް މި ހުށަހަޅަނީ މި. އެހެންވެ އެގޮތުން ބަލާއިރުގަ އާއްމުކޮށް ރާއްޖޭގެ ރަށްތަކަށް މިހާރު ކުރަންޖެހޭ ހޭދަތަކަށް ބަލާއިރުގަ ބޮލަކަށް މިހާވަރު ޖެހޭ ކަމަށް ވަންޏާ އެންމެ ކުޑަ އުޖޫރައެއް ކަނޑައަޅާއިރުގަ އެމިންވަރު ލިބިގެންނޭ އާއްމުކޮށް މީހުންނަށް މަސައްކަތް ކުރެވޭ. އެކަމް އެއާ އެއްކޮށް އަނެއްކާވެސް އަޅުގަނޑުމެން މިއުޅެނީކީ މިހާރު އެންމެ ކުޑަ އުޖޫރައެއް ކަނޑައަޅާއިރުގަ މިއޮންނަނީ ދެކަމެއް. އެއްކަމަކީ ކުޑަ އުޖޫރައެއް ކަނޑައެޅީމަ މަސައްކަތް ކުރާ ފަރާތްތައް އާދައިގެ ރަނގަޅު ވަރެއްގެ މުސާރައެއް ލިބިގެން ދިޔުން. އަނެއްކަމަކީ އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ވަޒީފާ އުފެދޭ މިންވަރު ކުޑަވެގެން ހިނގާދާނެ. އެއީ މިސާލަކަށް އެއީ މި ވިޔަފާރިއެއް ކުރާ ފަރާތަކުން ވެއްޔާ އޭނަ 2000 ރުފިޔާ ދޭ ކަމަށް ވަންޏާ އޭނަ ދެމީހުން ގެންގުޅެފާނެ. އެކަމު 4000 ރުފިޔާ ދޭން ޖެހޭ ކަމަށް ވަންޏާ އޭނަ ދެމީހުން ނުގެންގުޅެ އެކަކު ގެންގުޅެފާނެ. އެހެންވެ އެއް ވަޒީފާ މަދުވެދާނެ. އެކަމަކު އަޅުގަނޑުމެން މި ބަލާ ވާހަކަޔަކީ ދިވެހިންނަކީ އާއްމުކޮށް ވަރަށް ކެރޭ ހަމަ ވަރަށް ހީވާގި މުރާލި ބަޔެކޭ. އެހެންވީމަ އަޅުގަނޑު މި ބުނާ ވާހަކަޔަކީ އާއްމު ގޮތެއްގަ އަނެއްކާވެސް ބޭރުގެ މީސްމީހުންނަށް ދެރަބަހެއް ބުނަނީކީ ނޫން. އެހެން ނަމަވެސް ދިވެހިން ކުރަމުން އާ މަސައްކަތްތައް މި ދަންނަވާހެން ހަމަ ޓުއަރިޒަމްގެ ދާއިރާގަވެސް ހަމަ އާއްމުކޮށް ފުރަތަމަ 72އަކުން ފެށިގެން ދިވެހިން މަސައްކަތް ކުރަމުން އައީ. އެހެންވެ ދިވެއްސަކު އެބަ ކުރޭ މި ދަންނަވާހެން މިހާރު އެ އުޅޭ މި ބޭރު މީހުން ކުރާ ވަރުގެ ތިންގުނަ މަސައްކަތް ވެސް ކުރާ ދިވެހިން ތިބޭ. އެ ރަނގަޅު ދިވެހިންގެ ތެރޭގަވެސް ތިބެދާނެ މަސައްކަތުގެ ސުލޫކު ދަށް މީހުން ވެސް. އެހެނަސް އާއްމު ގޮތެއްގަ އެހެންނޭ މިވަނީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ ރަނގަޅު ވަޒީފާއެއް މުސާރައެއް ލިބޭ ކަމަށް ވަންޏާ އެ މީހުން ތަންކޮޅެއް ގަދައަށް އަޅާ މަސައްކަތް ކުރާނެ. އެއީ އެމީހުންގެ ގައުމު ކުރިއެރުވަން ބޭނުންވަނީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އެ ތަންކޮޅުވެސް އިތުރަށް އަންނާނެ. އެގޮތަށް ބަލާފައި އަޅުގަނޑުމެން މި ދަންނަވާހެން އަދަދެއް މި ކަނޑައަޅަނީ. ހުނަރު ޕްރޮގްރާމް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ރައީސް ނަޝީދުގެ ވެރިކަމުގަވެސް ހަމަ ކުރިއަށް ގެންދިޔަތަން. ދެން އޭގެ ވާހަކަ މާބޮޑަށް ފަހުން އަޑު އިވިގެން ގޮސްފައެއް ނުވޭ. އެހެންނަމަވެސް ތިބޭފުޅުން މި ޕޮލިސީގަ އަލުން އަނެއްކާ މިއޮތީ ހުނަރު ޕްރޮގްރާމް އިތުރަށް ތަރައްގީކޮށް ކުރިއަށް ގެންދާން ވާހަކަ ކަންނޭނގެ. މި ކިހިނެއްތޯ ހުނަރު ޕްރޮގްރާމް ކުރިއަށް ގެންދިޔުމަށް ތިބޭފުޅުން ވިސްނަވާފަ އޮތީ؟ ފުރަތަމަ ކަމަކަށް އޭރުގަ އަޅުގަނޑުމެންގެ މި އެމްޑީޕީގެ ކުރީގެ ދައުރުގަ ހުނަރު އަޅުގަނޑުމެން ފެއްޓި އިރުގަ ހަގީގަތުގަ އެ ކިތަންމެ ރަނގަޅަކަށް އޭތި އަޅުގަނޑުމެން ރާވާ ރޭވި ކަމުގަ ވިޔަސް ވެސް އޭރުގަ ވާގޮތަކީ އޭރުގަ އޮތް ބަޖެޓުގެ ތެރެއިން ލާފަ އަޅުގަނޑުމެން އެކަން ކުރަން ޖެހޭނެ. މިހާރު އަޅުގަނޑުމެން މި ކުރިއަށް އޮތް 5 އަހަރުގެ މި ބަޖެޓާ އެއްޗެހި ކަނޑައަޅަމުން ގެންދާއިރުގަ ހުނަރަށް ބޭނުންވާ ފައިސާއާ އެއްޗެހި ވެސް އެ މިނާ ހަދާފަ އެވެސް އެއްކޮށްފަ މި ގެންދަނީ. އެހެންވީމަ އެގޮތުން ބަލާއިރު އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ ކުރިއަށް އޮތް 5 އަހަރު ތެރޭގަ މި ދެންނެވިހެން ހުނަރުގެ ކަންތައްތަކަށް މި 17,350 މީހުންނަށް ކުރަންޖެހޭ ތަމްރީނުތައް ކުރިއަށް ގެންދެވޭނެ ކަމަށް. ސްކޫލްތަކުގެ ދަރިވަރުން ތަމްރީނު ކުރުން ހަމަ ގައިމުވެސް މުހިއްމު ކަމަކަށް ވެގެން ދާނެ ކަންނޭނގެ މި ޕޮލިސީ މި އޮތް ގޮތުން. އެގޮތުން ހަމަ 50,000 ވަޒީފާ އެބަ ތައާރަފް ކުރެވިގެން ދޭ. އަދި ހަމައެއާއެކު މި ހުނަރު ޕްރޮގްރާމްސް ތިބޭފުޅުން މިއޮތީ ރާވާފަ. ސްކޫލް ދަރިވަރުންނަށް އަދި ޚާއްޞަ ގޮތެއްގަ ސެކަންޑްރީ އަދި ހަޔަރ ސެކަންޑްރީގަ އުޅޭ ދަރިވަރުންނަށް ތިބޭފުޅުން މި ޕޮލިސީގަ ކިހާވަރަކަށް ޓާގެޓް ކުރައްވާފަ ވާނެތޯ؟ މީގަ ދެކަމެއް އަޅުގަނޑުމެން މި ފާހަގަކޮށްލާފަ އިންނާނެ. އެއީ އެއްކަމަކީ މި ދަންނަވާހެން އެފަދަ ދަރިވަރުން މިކަމަށް އަހުލުވެރި ކުރުމަށްޓަކާ އެ ބައިމީހުންގެ ޗުއްޓީގަ މިކަހަލަ ތަންތަނަށް މަސައްކަތް ކުރަން ގޮސް އެކަންކަން ދަސްކޮށް އެކަމަށް އަހުލުވެރި ކުރުން. ހަމަ އެއާއެކު އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ސީދާ މައިންބަފައިންނަށްވެސް ދައްކާދޭން ރާއްޖޭގަ މިހިރި ވަޒީފާތަކަކީ ހަމަ ރަނގަޅު ވަޒީފާތައްކަން. އެހެންވީމަ އެ ވަޒީފާތައް އެއީ ޓޫރިސްޓް ރިސޯޓެއްގަ ވިޔަސް ވެސް، މި އެހެން ކަހަލަ ކާރުޚާނާއެއްގަ ވިޔަސް ވެސް، މެރިކަލްޗަރ ވިޔަސް ވެސް، އެގްރިކަލްޗަރ ވިޔަސް ވެސް، މިކަހަލަ ކަންތައްތަކުގަ ވަޒީފާ އަދާ ކުރުމަކީ ވެސް ހަމަ އެ މީހުންނަށް އެ އެކަށީގެންވާ ރަނގަޅު މަސައްކަތްތަކެއްކަން. މިހާރު އެ ހަމަ މި ގެސްޓް ހައުސްތަކާ އެއްޗެހި އުފެދިގެން ދާއިރުގަ، މެރިކަލްޗަރ ކަންތައްތަކާ އެއްޗެހި އުފެދިގެން ދާއިރުގަ، ހަމަ ކިޔަވައިގެން ތިބި ކުދިން އެ ކަންތައްތަކަށް އެބަ ބޭނުންވޭ. އެހެންވީމަ އެ ކަންތައްތައް އެ މީހުންނަށް އޭރުން އެއާ އެއްކޮށް އެކަންކަން ގެންދެވޭނެ. ދެން އަޅުގަނޑުމެން މި ބަލާ އަނެއްކަމަކީ މިދަންނަވާހެން މިކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ދިވެހިރާއްޖޭގެ ދެބައިކުޅަ އެއްބައި މީހުންނަކީ އަންހެނުން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަންހެނުން ވެސް އެބަ ޖެހޭ ވަޒީފާގެ ކަންތައްތަކަށް ނިކުންނަން. އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ މިދަންނަވާހެން އެމީހަކު މަސައްކަތްކޮށް ނިންމާފަ، އެމީހާގެ ޑިއުޓީ ނިންމާފަ، މިހާރުވެސް އެނބުރި ރަށަށް އަންނަ އާދެވޭ ގޮތަށް، އޭނަގެ އާއިލާ ކައިރިއަށް އާދެވޭ ގޮތަށް އޮންނަ ކަމަށް ވަންޏާ ވަޒީފާއަށް ދާނެ ކަމަށް. މިކަމުގެ އެއް މިސާލު، މިސާލަކަށް މި އެއާޕޯޓް ބައްލަވައިފިއްޔާ. އެއާޕޯޓުގަ މަސައްކަތް ކުރޭ ވަރަށް ގިނަ އަންހެން ބޭފުޅުން. މަސައްކަތް ކުރައްވާފަ އެ ބޭފުޅުން ވަޑައިގަންނަވަނީ ރޭގަނޑު ދަންވަރުވެސް، ކަނޑު ހުރަސް ކުރައްވާފަ ވަޑައިގަންނަވަނީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މިދެންނެވި ގޮތަށް މި ސިޔާސަތު އަޅުގަނޑުމެން ތަންފީޒު ކޮށްފި ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން އަނެއްކާވެސް މި މަސައްކަތް، މިކަހަލަ ވަޒީފާތަކަށް ވެސް އަންހެން ބޭފުޅުން ވެސް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ތިބޭފުޅުންގެ މި ޕޮލިސީއަށް، މި މިނިވަން މަސައްކަތްތެރިޔާ ހަމަ އިސްކޮޅަށް ތެދުވެ ފަޚުރުވެރި ދިވެހި މި ޕޮލިސީއަށް އަޅުގަނޑުމެން ބަލާލާއިރު ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން އެބަދޭ، ޚާއްޞަގޮތެއްގައި ބައިނަލްއަގްވާމީ ވަޒީފާގެ ބާޒާރުގަ އަޅުގަނޑުމެންނަށް މި ފެނިގެންދާ ޚަބަރުތަކުން ފާހަގަކުރެވޭ ކަހަލަ ކަންތައްތަކަށް. މިސާލަކަށް މިނިމަމް ވޭޖް ނުވަތަ ވޮކޭޝަނަލް ޓްރޭނިން، ދެން ހުނަރު ޕްރޮގްރާމް އެހެންތޯ މި ވަޒީފާ އަދާކުރާ މީހުންގެ މި ވަޒީފާތައް އިތުރުކުރުން، ވަޒީފާ އަދާކުރާ މީހުންގެ ނިސްބަތް، ދެން ލޭބަ ޓްރައިބިއުނަލް، ޕޭ ކޮމިޝަން، ލޭބަ ޔޫނިއަން އަދި ދެން މި ތި ފާހަގަކުރެއްވި އިންޓަރންޝިޕް ޕްރޮގްރާމްތަކެއް ކުދިން ހިންގުން. ދެން ވަރަށް ހަމަ މި ބޭރު ގައުމުތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފެނިގެންދާ، އެހެންނަމަވެސް ރާއްޖެ އަޅުގަނޑުމެންނަށް ފެންނަ ކަންތައްތަކެއް ނޫން މީގަ ހުށަހަޅާލާފަ މިވަނީ. ތިބޭފުޅުން ކިހާ ވަރަކަށް ބައިނަލްއަގްވާމީ ވަޒީފާގެ ބާޒާރު ނުވަތަ އެހެން ގައުމުތައް މިކަން ކުރާގޮތް ދިރާސާ ކުރައްވާފަތޯ މި ޕޮލިސީ އެކުލަވާލެއްވީ؟ މީގަ އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ ކަމަކީ، ދުނިޔޭގެ ކޮންމެ ގައުމެއްވެސް މި ކުރިއަރާ ދަނީ މަސައްކަތްކޮށްގެން، ފުރުސަތުތަކެއް ހޯދާ ދީގެން، ފުރުސަތުތަކެއް ދީގެން، ހަމަ އެއާއެކު ރަނގަޅު ސިޔާސަތުތަކެއް އެކަށައެޅިގެން. އެހެންވީމަ، އެއީ ސިންގަޕޫރު ވިޔަސް ވެސް، އެއީ ނޯވޭ ވިޔަސް ވެސް، އިނގޭތޯ؟ އެހެން އަދި ސޭޝަލްސް ވިޔަސް، ކޮންމެ، ސައުތް ކޮރިއާ ވިޔަސް ވެސް، މީ ކޮންމެ ތަނެއް ކުރިއަރާ ދިޔަ ގޮތް އަޅުގަނޑުމެންނަށް ފެންނަނީ މިދެންނެވި ކަހަލަ ކަންތައްތަކުން. އެއީ އަމިއްލަ ފަރާތްތަކުގެ މި ފުރުސަތު އިތުރުކޮށްދީގެން، ވަޒީފާގެ ބާޒާރު ރަނގަޅުކޮށްގެން، ވަޒީފާ އަދާކުރާ މީހުންގެ ހައްގުތައް ރައްކާތެރިކޮށްދީގެން، މި ރަނގަޅު މާހައުލެއް މި ގާއިމްކޮށްގެން، މިކަންތައްތައް ކޮށްގެން. އެހެންވީމަ، އެގޮތުން އަޅުގަނޑުމެން ކޮންމެހެން އަލުން ބަލުން ދިވެހިރާއްޖެއަށް އާ ގޮތްތަކެއް ހަދާކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ އެހެން ތަންތާނގަ ވެސް މިކަން ތަޖުރިބާކޮށްފަ ހުރި ކަންތައްތައް ބަލާފަ، އެއާ އެއްގޮތަށް ރާއްޖޭގެ ކުރަން އޮތް ކަންތައްތަކެއް އަޅުގަނޑުމެން ކުރަމުން ގެންދާނެ. އެހެން އެ ވިސްނުމުގަ އަޅުގަނޑުމެން އެ ކަންތައްތައް އެކުލަވާލާ ކަންތައް ކުރިޔަށް ގެންދަނީ. ރާޒީ، މި އަޅުގަނޑުމެންނަށް މި ޕޮލިސީއަށް ބަލާލާއިރު މި ވަރަށް އާ ކަމެއް ފެނިގެން އެބަދޭ. ދެން މި ފްލެކްސި ޓައިމް އެހެންނޫންތޯ؟ މީގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މި ސިޔާސަތަކީ އާއްމުގޮތެއްގަ މި ދުނިޔޭގެ މި ބޮޑެތި ކުންފުނިތަކުގަ ގެންގުޅޭ ސިޔާސަތެއް. މިސާލަކަށް ގޫގުލް، މައިކްރޯސޮފްޓް އަދި އެޕަލް ފަދަ ކުންފުނިތަކުން މި ސިޔާސަތު ފެނިގެން އެބަދޭ. ކިހިނެއް ތިބޭފުޅުންނަށް ވިސްނުމެއްތޯ މިކަހަލަ ސިޔާސަތެއް އިފްތިތާޙު ކުރުން؟ މީގަ އަޅުގަނޑުމެން ބަލަނީ ރާއްޖޭގަ އުފެއްދުންތެރިކަމުގެ ގޮތުން ބަލާކަމަށް ވަންޏާ، ރާއްޖޭގެ ވަރަށް ރަނގަޅު ގުދުރަތީ މާހައުލެއް އެބައޮތް. އެކަމަކު ދެން އެންމެ ފުރިހަމަކޮށް އަޅުގަނޑުމެން ލިބެން މިއޮތީ އަޅުގަނޑުމެންގެ ހަމަ މި އިންސާނީ ވަސީލަތް. އެހެންވީމަ، އެ އިންސާނީ ވަސީލަތް އަޅުގަނޑުމެން ޖެހޭ އެންމެ ފުރިހަމަ ގޮތުގަ ބޭނުން ކުރަން. ދެން މި ޒަމާނަކީ އައިސީޓީގެ ޒަމާނަށް ވެފަ، އަނެއްކާ އެ ކަންތައްތައް، ގިނަ ކަންތައްތައް އެބަ ކުރެވޭ، ގޭގަ ތިބެގެން ވެސް އެބަ ކުރެވޭ، އެކި ގަޑިގަޑީގަ ގޮސްގެން ވެސް އެބަ ކުރެވޭ. އެހެން ވެގެން ބަލާއިރުގަ މިދަންނަވާހެން އަޅުގަނޑުމެންގެ މި މަސައްކަތުގެ ބާޒާރަށް ނިކުންނަން މި 3 ލައްކަ 90 އެއްހާ މީހުން ކަންނޭނގެ މުޅި ޖުމްލަ މި އުޅެނީ. އޭގެ ތެރޭގަ މި ނިކުންނަން މި ތިބީ ގާތްގަނޑަކަށް 1 ލައްކަ، 150,000 މީހުން ދިވެހިން މި ވަގުތު ނިކުންނަން މި ތިބީ. އިނގޭތޯ؟ އެއީ ދެން 18 އަހަރުން މަތީގެ މީހުން ކަމަށް ބަލާފިއްޔާ އެހާކަން ހާވަރު ކަންނޭނގެ ވާނީ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ ހުރިހާ އެންމެންނަށް އޭގަ ބައިވެރިވެވޭނެ ގޮތްތަކަކީ ކޮބައިތޯ ބަލަން. އެހެން ބަލާ އިރުގަ މި ރައީސް ނަޝީދު ވެސް ފާހަގަކުރެއްވިހެން މި އަންހެން ބޭފުޅުންނަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެ ގިނައިން މި ދަންނަވާހެން މި އާއިލާ ބަލަހައްޓަމުން ގެންދާ ފަރާތްތައް. އެކަމު އެ ބޭފުޅުންނަކީ ވެސް ހަމަ ވަރަށް މި އިންޓެލިޖެންޓް އަދި ހަމަ އެއާއެއްކޮށް މި ދަންނަވާހެން މަސައްކަތްތެރި ބޭފުޅުން. އެހެންވެއްޖެ އެ ބޭފުޅުންނަށް ވެސް އެބަ ލިބިވަޑައިގަންނަވާ ކޮންމެސް ވަގުތުތަކެއް މި 24 ގަޑިއިރު ތެރޭގަ އެ ބޭފުޅުންނަށް މަސައްކަތް ކޮށްދެއްވިދާނެ. އެ 4 ގަޑިއިރު ވިޔަސް ވެސް، 5 ގަޑިއިރު ވިޔަސް، 3 ގަޑިއިރު ވިޔަސް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އެ ބޭފުޅުން ވެސް ބޭނުންފުޅުވާނެ އަދި އާއިލާ ބަލަހައްޓަމުން ގެންދިޔަ ކަމުގަ ވިޔަސް ވެސް އެ ލިބިވަޑައިގަންނަވާ ވަގުތުތައް ގައުމަށް އޭގެން ވެސް ކޮންމެސް ވަރެއްގެ ހިއްސާއެއް ކުރައްވަން. އަދި އެ ބޭފުޅުންގެ މި ފުއްދުންތެރިކަމާ އެއްޗެހި އިތުރު ކުރައްވާ، އެ ބޭފުޅުންގެ އާއިލާއަށް ލިބޭ އެއްޗެއް ވެސް އިތުރު ކުރައްވާ، އޭނާގެ މި މިސާލަކަށް ސިކުނޑީގެ މުއްސަނދިކަމާ މި މަސައްކަތްތެރިކަން ވެސް ކުރިއަށް ގެންދެވުމަށްޓަކައި. އެހެންވެ، އެގޮތުން ބަލާއިރު އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ އެ ބޭފުޅުންނަށް ވެސް އެ ހިއްސާ ކުރެއްވޭނެ ގޮތަކަށް މިކަންކަން ކުރެވިއްޖެ ކަމަށް ވަންޏާ، އޭރުން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭނެ. މިހާރު މިވާ ގޮތަކީ މަސައްކަތެއްގަ މި ވަނީ ހެނދުނު މި 8 ޖަހާއިރު ނުވަތަ 9 ޖަހާއިރު ނިކުމެގެން ގޮސް 4 ޖަހަންދެން މަސައްކަތް ކުރުން ނުވަތަ މަސްދޯންޏަކަށް އަރައިގެން ގޮސް އެ ކަންކަން ކުރުން. އެހެންވީމަ، އެ ނޫން އެހެން ގޮތްގޮތަށް ވެސް މަސައްކަތް ކުރެވޭނެ ގޮތްތައް އެބަހުއްޓޭ މިހާރުގެ މަސައްކަތްތަކަށް ބަލާއިރުގަ އެ ފްލެކްސި ޓައިމްގެ ދަށުން ވެސް. އެހެންވެ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ މިގޮތަށް މިހެން ހަދާފި ކަމަށް ވަންޏާ އެއީ އަނެއްކާވެސް ދެފަރާތަށް ވެސް ފައިދާ ހުރި ކަމެކޭ. އެ މަސައްކަތް ވަޒީފާ އަދާކުރާ ފަރާތްތަކާ، ވަޒީފާ ދޭ ފަރާތްތަކަށް ވެސް. އެއީ އެމީހުންނަކީ ފުލް ޓައިމް މަސައްކަތެއް ކުރާ ބައެއް ނޫން. އެމީހުން މަސައްކަތް ކުރަނީ 2 ގަޑިއިރު ނުވަތަ 3 ގަޑިއިރު ކަމަށް. އެ 3 ގަޑިއިރަށް ވާ ފައިސާ ދިނީމަ އެކަން ހަމަޖެހުނީ. ރާޒީ، އަޅުގަނޑުމެންނަށް މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު އަޅުގަނޑުމެން ބަލާލާއިރު، މި ސަރުކާރުން މަސައްކަތްތެރިން، ހުރިހާ ސަރުކާރަކުން ވެސް މަސައްކަތްތެރިންގެ ހައްގުގަ ކޮންމެސް ކަހަލަ މަސައްކަތްތަކެއް ކޮށްފައި އެބަހުރި. އެހެންނަމަވެސް، މީގަ ފާހަގަކޮށްލެވޭ މަސައްކަތްތެރިންގެ ހައްގުގަ މި ސަރުކާރުން މި އިމްޕްލިމެންޓް ކުރާ ޕޮލިސީތައް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމައެކަނި ސިވިލް ސަރވެންޓުން އަދި ސަރުކާރުގެ އަދި ދައުލަތުގެ މުއައްސަސާތަކުގަ. މިސާލަކަށް މި އޯވަރޓައިމް ކަހަލަ އެއްޗެހި ވެސް ނުވަތަ މިނިމަމް ވޭޖް ވެސް އަދި މިނޫން އެހެން ކަންތައް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އަމިއްލަ ޕްރައިވެޓް ސެކްޓަރގަ މަސައްކަތް ކުރާ ފަރާތްތަކަށް އެ ހައްގުތައް ނުލިބިގެން މި ލޭބަ ޓްރައިބިއުނަލް ދުވާލަކު ދެތިން މައްސަލަ ހުށަހެޅިގެން ދާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ތިބޭފުޅުންގެ މި ޕޮލިސީގަ ޕްރައިވެޓް ސެކްޓަރއަށް މި ތިބޭފުޅުންގެ ޕޮލިސީތައް އިމްޕްލިމެންޓް ކުރުމަށް ކިހާވަރަކަށް ބާރު އަޅުއްވާފަވާނެތޯ؟ މީގަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންގެ އަމާޒަކަށް މިއޮތީ އަދި މަސައްކަތްތެރިންގެ ވެސް އަމާޒަކަށް ވާނީ ރާއްޖެ ކުރިއަރާ، ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއެރުން. އެހެންވީމަ، އެގޮތުން ބަލާއިރުގަ، އެއްކަމަކަށް ބަލާއިރު އަޅުގަނޑުމެން މި ބުނާ ވާހަކަތަކަކީ މީގަ ހިމެނިގެން ދަނީކީ ހަމައެކަނި އެންމެ ކުޑަ އުޖޫރާގެ ވާހަކައެއް ނޫން. އިނގޭތޯ؟ އެ ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން އެބަ ބުނަން މި ރައީސް ވެސް ފާހަގަ ކުރައްވާފި، އެމްޑީޕީގެ ދެން އޮންނަ ސަރުކާރެއްގަ މިހާރު ޖީއެސްޓީ މި ދައްކަން ޖެހެނީ އަހަރެއްގެ ތެރޭގަ ވިކުރާ 1 މިލިއަންއަށް ވެއްޖިއްޔާ، އެ އަދަދުވެސް ސީލިން ވެސް އެ މަތިކުރައްވާނަމޭ 2 މިލިއަންއަށް. އެހެންވެ، ޖީއެސްޓީ ދައްކަން ނުޖެހޭ ފަރާތްތަކުން އެއީ ކުދިކުދި ވިޔަފާރިތަކަށް ކަމަށް ވާތީ، އެ ފަރާތްތަކުން މި ކޮންމެހެން ސީދާ އެއީ އެ މީހުން އާއްމުކޮށް ގެންގުޅޭނީ ވެސް ގާތް މީހުން ކަމަށް ވެފަ، އަދި އެހެން ނޫނަސް ވެސް އެ ކުދިކުދި ވިޔަފާރިތައް ކަމަށް ވާތީވެ، އެ ވިޔަފާރިތައް ކުރިއެރުމަށް ފުރުސަތު ދިނުމުގެ ގޮތުން އެ މީހުންނަކަށް މި އެންމެ ކުޑަ އުޖޫރައެއް މި މަޖުބޫރެއް ނުކުރެވޭނެ. ދެން އަޅުގަނޑުމެން ހަމަ މަސައްކަތްތެރިންގެ ވާހަކަ ދައްކާއިރު، މީގެ ބޭނުމަކީ ހަމަ ހުރިހާ މަސައްކަތްތެރިންގެ ވާހަކަ. އެއީ، އެހެންނަމަވެސް، އޭގެ ތެރޭގަ އަމިއްލަ މަސައްކަތް ކުރާ ފަރާތްތަކަށް އެއީ އަމިއްލައަށް އެ ފަރާތަކުން އެކަންކަން ކުރާނީ. އެހެންނަމަވެސް، އެއްވެސް ފަރާތެއްގެ ވަޒީފާ އަދާ ކުރާ ކަމަށް ވަންޏާ، މި ރައީސް ވެސް އިޝާރާތް ކުރެއްވިހެން އަޅުގަނޑުމެން އެހެން ވީމަ މި ދަންނަވަނީ އެ ލޭބަ ޓްރައިބިއުނަލްއަށް ވެސް އަދި ޕޭ ކޮމިޝަނުން ވެސް މިކަން މި ފަރާތްތަކުގެ ބޭނުންވާ މި ގާނޫނީ ބާރުތަކާ އެއްޗިހި އިތުރަށް ހަރުދަނާ ކޮށްދޭނަމަ، އެއީ އޭރުން އެތަންތަނުން ބަލާ ކަންތައްތައް އެ ތަންފީޒު ވެސް ކުރެވޭނެ. އެމްޑީޕީ ސަރުކާރެއްގަ މިދަންނަވާހެން މިހާރުވެސް ކަނޑައެޅިފަ ހުރި އެއީ މި މަސައްކަތްތެރިންގެ ގާނޫނު ލޭބަ ލޯ ކަމުގަ ވިޔަސް އެހެން ގާނޫނުތައް ވެސް ތަންފީޒު ކުރުމަށް އެމްޑީޕީ ސަރުކާރުން ބާރުއަޅަމުން ގެންދާނެ. އެހެންވީމަ ތިވިދާޅުވާހެން އަމިއްލަ ފަރާތްތަކުގެ މަސައްކަތް ކުރިޔަސް ވެސް ތިވިދާޅުވާ ކަންތައްތައް އެ ހަމަޖެހިގެން ދާނެ. އެއީ މިހާރުވެސް ލޭބަ ލޯޔާ އެއްގޮތަށް ހުންނަ ކަންތައްތަކުގަ ޗުއްޓީ ދުވަހެއްގަ މަސައްކަތް ކުރުވާފިއްޔާ އެ ދޭންޖެހޭ އޯވަރޓައިމްއާ އެއްޗެހި ދިނުމާ މިކަންތައްތަކަކީ އެ ދެކޮޅުން ވެސް އެ ހަމަހަމަ ގޮތެއްގަ ނުކޮށްފި ކަމަށް ވަންޏާ އޭގެ ފައިދާއެއް ދާއިމަކަށް ލިބިގެނެއް ނުދާނެ. އަދި ލޭބަ ޓްރައިބިއުނަލްގެ ވާހަކަ ރައީސް މިއަދު މި ތިނަދޫ ފުރާ ވަޑައިގަތުމުގެ ކުރިން ހަމަ ދެއްވި އިންޓަވިއުގައި އަދި މި ތިނަދޫގެ ދެއްކެވި ވާހަކަފުޅުގައި ފާހަގަކުރައްވާފައިވޭ. ދެން އަޅުގަނޑުމެން ފާހަގަކޮށްލަންޖެހޭ މި ލޭބަ ޓްރައިބިއުނަލް ޚާއްޞަ ގޮތެއްގަ މި ވެރިކަން ބަދަލުވެގެން މި އައި ދުވަސްތަކުގެ ތެރޭގަ ވަރަށް ގިނަ ފަރާތްތަކުން ވަޒީފާއިން ވަކިވުމާ ގުޅިގެން، ވަކި ކޮށްލުމާ ގުޅިގެން އެ ވަޒީފާތައް އަލުން ހޯދަދިނުމުގަ ލޭބަ ޓްރައިބިއުނަލްގެ ދައުރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. މި ލޭބަ ޓްރައިބިއުނަލުން މިހާރު ކުރަމުންދާ މަސައްކަތްތައް އިތުރަށް ހަރުދަނާ ކުރައްވާނެ ކަމަށް ރައީސް ނަޝީދު ވިދާޅުވެފައިވޭ. ކޮބައިތޯ ތިބޭފުޅުން އެކަމުގަ ގެންގުޅުއްވާ ވިސްނުމަކީ؟ އޭގަ އެއްކަމަކަށް އަޅުގަނޑުމެން މި ދަންނަވާ ވާހަކަޔަކީ އަދި ރައީސް ވެސް އިޝާރާތް ކުރެއްވިހެން އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ، އެމްޑީޕީގެ ސަރުކާރެއްގަ އަޅުގަނޑުމެން އެ ލޭބަ ޓްރައިބިއުނަލްއަށް އެ އޮންނަ ގާނޫނީ ބާރުވެރިކަން މިހާރު އެ ފަރާތްތަކުން ނިންމަވާ ކަންތައްތައް ތަންފީޒު ކުރުމުގަ އެއްވެސް ކަހަލަ މަޑުޖެހުމެއް އޮވެއްޖެ ކަމަށް ވަންޏާ އެ މަޑުޖެހުން ޖެހެނީ ކޮން ހުރަހަކާ ހެދިތޯ ބަލާ އެ ހުރަސް ނައްތާލުމަށް އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އެއީ އިތުރަށް ގާނޫނީ ބާރެއް ހޯދަން ޖެހޭ ކަމަށް ވަންޏާ އެ ގާނޫނީ ބާރު ލިބިދިނުމަށްޓަކާ ކުރަން ޖެހޭ މަސައްކަތް ވެސް ކުރާނަން. އެއީ އެތަނުން އެކަންކަން ނިންމަވާފި ކަމަށް ވަންޏާ އެ ނިންމަވާ ކަންތައްތައް ތަންފީޒު ކުރެވެން ޖެހޭނެ. ތަންފީޒު ނުކުރެވޭ ކަމަށް ވަންޏާ އަނެއްކާވެސް ލޭބަ ޓްރައިބިއުނަލްގެ ބާރު ބޭނުމެއް ނެތް. އެހެންވީމަ އެއީ އެމްޑީޕީ ސަރުކާރުގެ ކުރާނެ ކަމެކޭ. އަޅުގަނޑުމެން ގާނޫނީ ގޮތުން އެ ފަރާތްތަކަށް ދޭންޖެހޭ ބާރުވެރިކަން ދީގެން އެ ފަރާތްތަކުން އާއްމު މި މަސައްކަތްތެރިޔާގެ ހައްގުތައް ރައްކާތެރިކޮށްދެއްވުމަށް އެ މަސައްކަތް ކުރެއްވުމަށް ފަހިކޮށްދޭނަމޭ. ޕޭ ކޮމިޝަންގެ ވާހަކަ ވެސް ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. މި އެކި އެކި މުސާރަތައް ކަނޑައެޅުމާ އަދި މީގެ އިތުރުން މި ސަރވިސް ޗާޖާ މި ކަހަލަ އިނާޔަތްތައް ލިބިދިނުމުގަ ގޮތްތަކެއް ކަނޑައެޅުމަށް ކޮބައިތޯ އެކަން ކޮން ގޮތަކަށްތޯ ތިބޭފުޅުން ވިސްނަވާފަ އޮތީ؟ މި ޕޭ ކޮމިޝަންގެ ބޭނުމަކީ އަނެއްކާވެސް އޭރުން މި މިނިވަން ގޮތެއްގަ ހުރިހާ ދިމާލަކަށް އެ ވިސްނާގެން އެކަންކަން ކުރާނެ. އެއީ، މިސާލަކަށް މަސައްކަތް ކުރާ މީހާ ބޭނުން ވެދާނެ އެންމެ ގިނަ ލާރި ހޯދަން. އެކަމް ވަޒީފާ ދޭ ފަރާތުން ވެދާނެ އެންމެ ކުޑަ އުޖޫރަ ދޭން. އެހެންވީމަ، އޭގަ އަޅުގަނޑުމެން އެންމެ ކުޑަ އުޖޫރަ ވިޔަސް ވެސް ނުވަތަ އެކި ކަހަލަ އަދި ޚާއްޞަކޮށް މި ޕަބްލިކް ސެކްޓަރގެ މި ވޭޖަސްތައް ވެސް އެ ޕޭ ކޮމިޝަނެއްގެ ބޭނުމަކީ އެ ބަލާފަ ގައުމުގެ އިޤްތިޞާދު ހުރި މިންވަރަކީ ކޮބައިތޯ ބަލާފަ. އެ ހަރަދުތަކަށް ވެސް ބަލަންޖެހޭ، އެ ލިބޭ އެއްޗަކަށް ވެސް ބަލަންޖެހޭ، ގައުމު ކުރިއަށްދާނެ މިންވަރަކަށް ވެސް ބަލަންޖެހޭ. މި ހުރިހާ އެއްޗަކަށް ބަލާފަ އެކަށީގެންވާ މިންވަރުތަކެއް މިކަންކަން ކުރުމަށް. އިނގޭތޯ މިހާރު މި މިސާލަކަށް މީގެ 30އަކަށް އަހަރު ކުރިން އަޅުގަނޑު ހަނދާން ވަނީ މި 1990 ކޮންމެސް އަހަރެއްގަ ޔޫކޭގަ ވެސް މިނިމަމް ވޭޖް ކަނޑައަޅައިގެން އައި. އޭރުގަ، އޭރު ކަނޑައެޅީމަ ހަގީގަތުގަ މިއަދު އެންމެން ވެސް ހުރިހާ ޕާޓީތަކުން ވެސް އެބަ ގަބޫލުކުރޭ އެ މިނިމަމް ވޭޖަކީ އެ ރަނގަޅު އެއްޗެއްކަމަށް. އެކަމު އެހެން މިދަންނަވާހެން އެ ރަނގަޅު ވަނީ އެތާނގަ ވިއްޔާ އިންނަ ލޯ ޕޭ ކޮމިޝަން އެކަންނޭ ކިޔަނީ. އެގޮތުން އެ ޕޭ ކޮމިޝަނަކުން އެކަންކަން ބަލާ ހަދާފަ އެކަށީގެންވާ ގޮތަކަށް އެކަންކަން ގެންދިޔައިމަ. ލޭބަ ޔޫނިއަންތަކުގެ ވާހަކަ ވެސް މި އަޅުގަނޑުމެންނަށް ރައީސް ނަޝީދުގެ ވާހަކަފުޅު ފާހަގަކުރެވިގެން ދިޔަ. ދެން ރާއްޖޭގަ މި މާ ބޮޑެތި ހަރަކާތްތަކެއް ފެނިގެން ނުދިޔަ ކަމުގަ ވީނަމަވެސް، ކޮންމެސް ވަރަކަށް އެބަ ހަރަކާތްތެރިވަމުން ދޭ ކަންނޭނގެ މި ލޭބަ ޔޫނިއަންތަކެއް. މި އެފަދަ ފަރާތްތައް އިތުރަށް ބާރުވެރި ކުރުވުމަށް ކޮބައިތޯ ތިބޭފުޅުން މި ޕޮލިސީގަ ވިސްނަވާފަ އޮތް ގޮތަކީ؟ މީގަ އަޅުގަނޑުމެން، ރައީސް އިޝާރާތް ކުރެއްވިހެން މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީއަކީ މި ފަރުދުންގެ ހައްގުތައް ރައްކާތެރިކުރައްވައި. އެ ހައްގުތައް، އެ ހުރިހާ ހައްގުތަކެއް ވިޔަސް ވެސް، އެހެންވީމަ އެގޮތުން މަސައްކަތްތެރިންގެ ހައްގު ވިޔަސް ވެސް، މި އަމިއްލަ މިނިވަންކަމުގެ ސިވިލް ލިބަޓީސް ކަމުގަ ވިޔަސް ވެސް، މި ވާހަކަ ދެއްކުމުގެ މިނިވަންކަން ވިޔަސް ވެސް، މި ހުރިހާ ކަމެއްގެ ހައްގުތައް އަޅުގަނޑުމެން އެކަންކަން ރައްކާތެރިކުރުމުގެ އެ އުސޫލަކީ އެއީ ޕާޓީގެ އަސާސީ އުސޫލެއް. އެކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދެވޭނެ. ދެން ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ، މިދަންނަވާހެން މި ހުރިހާ ފުރުސަތުތަކާ އެއްޗިހި ހޯދި، އުސޫލުތަކާ ގަވާއިދުތަކާ އެއްޗިހި ކަނޑައެޅުނީމަ، އޭގެ ދަށުން ދެބަސްވުންތައް ވީހާވެސް މަދުވެގެން ދާނެ ކަމަށް. އެހެން ނަމަވެސް ދެބަސްވުމެއް އަތުވެއްޖެ ކަމަށް ވަންޏާ، އެ ފުރުސަތު އޮންނަން ޖެހޭނެ އެމީހުން ހައްގު ހޯދުމަށްޓަކާ އެމީހުން ކުރަން ޖެހޭނެ ކަންތައްތައް ކުރުމުގެ ފުރުސަތު ވެސް ލިބިގެން ދާން ޖެހޭނެ. މި ޕޮލިސީއަށް ބަލާލާ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ، މިސާލަކަށް ހުނަރު ޕްރޮގްރާމް ހިންގުމުގެ ވަރަށް ބޮޑެތި ޚަރަދުތަކެއް މި ދާނެ ކަމެއް. އަދި މި ވަޒީފާތައް އުފެއްދުމުގައި ހަމަ ގައިމުވެސް މި ޚަރަދުތަކެއް ދާނެ ކަންނޭނގެ. މި މިނިމަމް ވޭޖެއް ކަނޑައެޅީމަ އެކަމަށްވެސް ހަމަ މިހާރަށްވުރެ ބޮޑު ޚަރަދެއް ހިނގަމުން ދާނެ. ތިބޭފުޅުން މި އެކަމުގެ މި މާލީ ކަންކަން ކިހިނެއްތޯ ހަމަޖައްސަ ވިސްނަވާ، ހަމަ ޑިވެލޮޕްމަންޓް ބޭންކުންތޯ؟ މީގަ އަޅުގަނޑުމެން ކުރިން ވެސް ދަންނަވާލިހެން އަޅުގަނޑުމެން ކޮންމެ ސިޔާސަތެއް ކަނޑައަޅާއިރުގަވެސް އެއާ ގުޅިގެން އަންނާނެ މި މާލީ މި ގޮންޖެހުންތަކާ މާލީ އިމްޕެކްޓަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ބަލަން. އެހެންވީމަ އަޅުގަނޑުމެން ހުރިހާ ސިޔާސަތެއް ކަނޑައަޅާފަ އަޅުގަނޑުމެންގެ އެންމެ ފައިނަލް މެނިފެސްޓޯ ނެރޭ އިރުގަ، އެ ފައިނަލް މެނިފެސްޓޯގެ ތެރޭގަ އަދި އަޅުގަނޑުމެން ހަމަ އެއާ އެއްކޮށް އަދި މެނިފެސްޓޯއެއް ގޮތަށް ޝާއިޢު ނުކުރި ކަމުގަ ވިޔަސް ވެސް އަޅުގަނޑުމެން އޮންނާނެ އަޅުގަނޑުމެން 5 އަހަރުގެ ބަޖެޓާ އެއްޗިހި ވެސް އެކުލަވާލާފަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިހާރު ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ މިކަންކަން ކުރަމުން ދާއިރުގަ އެ ކަންތައްތަކަށް މިހާރުން މިހާރަށް ހުރި ކަންތައްތަކަށް ބަލާފަ، ހިނގާނެ ހަރަދުތަކަކީ ކޮބައިތޯ ބަލާފަ، އެ ކަންތައްތަކުން ސަރުކާރުން އޭގެ އެހީތެރިކަމެއް ދޭކަމަށް ވަންޏާ އެ ދޭ މިންވަރަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ބަލާފަ، އެ ހުރިހާ ހިސާބުތަކެއް ޖަހާފަ. ރައީސް ވެސް ވިދާޅުވި އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ކުރިކަމުގަ ވިޔަސް ވެސް މި ސިޔާސަތެއް ކަނޑައަޅާ އިރުގަ މީގެ ހުރިހާ މިނެކިރުންތަކާ އެއްޗިހި ބަލާފަ، އެ ނަންބަރުތައް އެއްޗިހި ޖަހާ ހަދާފައޭ އަޅުގަނޑުމެން މިކަން މި ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގޭ މި ދެންނެވި ގޮތަށް ރައްޔިތުން ވިދާޅު އަޅުގަނޑުމެންނަށް އެ ފުރުސަތު ދެއްވާފި ކަމަށް ކުރުމުގެ ފުރުސަތު ލިބިއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން މި ކަނޑައަޅާފަ ހުރި ގޮތަށް މި ކަންކަން ކުރިއަށް ގެންދެވޭނެކަން. ދެން މި ލައިވް ކަވަރޭޖް ފެށުނީއްސުރެ އަޅުގަނޑުމެން ހަމަ މި ދައްކާލަމުންދާ ވާހަކަތަކުން ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ފާހަގަކުރެއްޖެ މިހާ ހިސާބަށް މި ތިބޭފުޅުން އެމްޑީޕީގެ މި ޕޮލިސީ މި ވަރަށް ހިސާބު އަދަދުތައް ވަރަށް ހަމަ އެގްޒެކްޓް އަދަދުތަކެއް ޖައްސަވާފަ ހުރި. މިސާލަކަށް މި ވަޒީފާ، އަލަށް އުފެދިގެންދާނެ ވަޒީފާތަކުގެ ތެރޭގަ ހަމަ 35,000އޭ ކިޔަނަމަ، 35,000 ދެން ހަމަ އެގްޒެކްޓް އަދަދެއް އެބަވޭ ބަޔާން. ދެން ހަމަ ގައިމުވެސް ހަމަ ވަރަށް ބޮޑު ދިރާސާތަކެއް މީގަ ކުރެވިގެން ރައްޔިތުންނަށް ހަމަ ގެނެސްދޭ ޕޮލިސީތަކެއް ކަމަށް ނޭނގެ އެބަދޭ. ދެން މިހާ ހިސާބަށް އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލެއް މި ރާއްޖޭގެ އެހެން ސިޔާސީ ޕާޓީތަކަށް މިކަހަލަ ޕޮލިސީއެއް ކީއްވެގެންތޯއޭ ރައްޔިތުން ހަމަ ނުގެނެސްދެވިގެން އުޅެނީ؟ އެބޭފުޅުންގެ އެހާ ގާބިލްކަން ނެތީތޯއޭ؟ ނޫން، އެ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ގާބިލްކަން ނެތީހެންނެއް. އިނގޭތޯ، އަޅުގަނޑަށް ހީވަނީ އިޚްލާޞްތެރިކަމުގެ ކަމެއްހެން ކަމަކީ. އެ އިޚްލާޞްތެރިކަމަކީ އަޅުގަނޑުމެން މިސާލަކަށް އަޅުގަނޑުމެން ހެޔޮހިތުން މިކަންތައްތައް ރައްޔިތުންނަށް ހުށައެޅީމަ، ރައްޔިތުން އަދި އެކަމަށް ފާޑުވެސް ކިޔާފާނެ، ރައްޔިތުން ސުވާލުވެސް ކޮށްފާނެ، އަދި އެ ކަންތައްތަކާ ގުޅިގެން އަޅުގަނޑުމެން ބައެއް ކަހަލަ ކަންތައްތައް ރަނގަޅުކޮށްލަން ވެސް ޖެހިދާނެ. އެހެންނަމަވެސް، އެހެން ފަރާތްތަކުން އަޅުގަނޑަކަށް އެއްގޮތަކަށް ގަބޫލު ނުކުރެވޭ އެ ދިވެހިން ވިޔަ އެ ޕާޓީތަކުގަ ތިއްބެވި. އެހެންވެ ދިވެހިންނަކީ ހަމަ ވަރަށް މި ގާބިލް ބޭފުޅުން. އެހެންވެ އެއްވެސް ހާލެއްގަ ގާބިލް ކަމެއްކާ ގުޅިގެނެއް ނޫން. އަޅުގަނޑު ހީވަނީ އެއީ ހަމަ އިޚްލާޞްތެރިކަމުގެ މައްސަލައެއްހެން އެ އުޅެނީ. ރާޒީ، އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން އެބަދޭ މީގެ އެބަހުރި ކޮންމެސް ވަރަކަށް މި ބައެއް ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރި ކުރާ ފަރާތްތަކުން ފަހަރެއްގަ ކަންބޮޑުވުންތަކެއް އުފެދިދާނެހެން އަޅުގަނޑަށް މި ހީވާ ކަހަލަ ކަންތައްތަކެއް. މިސާލަކަށް މިނިމަމް ވޭޖެއް ކަނޑައެޅުމާ އަދި މި ސަރުކާރު ފަރާތުން މި ހުނަރު ޕްރޮގްރާމް ހިންގުމުގެ ސަބަބުން މި ތަމްރީނު ވެގެން ނިކުންނަ ފަރާތްތަކުން ހަމަ ގައިމުވެސް މި މިސާލަކަށް އޯލެވެލް ނިންމާފައި ނިކުންނަ ދަރިވަރަށްވުރެ ބޮޑު ހަމަ މި ޕޭ ޑިމާންޑް ކުރާނެ ކަންނޭނގެ. ކޮބައިތޯ މި ކުދި އަދި މެދު ފަންތީގެ ވިޔަފާރިވެރިން މިކަމުގެ އެއްވެސް ވަރަކަށް، އެއްވެސް ކަހަލަ ކަންބޮޑުވުމެއް ގެންގުޅެން ޖެހޭތޯ؟ މީގަ އަޅުގަނޑުމެން ގަބޫލުކުރަން، އަޅުގަނޑުމެން އިގްތިސޯދު ކުރިއަށް ދާނީ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރި ކުރިއަރައިގެން ކަމަށް. އެ ސަބަބަށްޓަކާ އަޅުގަނޑުމެންގެ މިދަންނަވާހެން ކުރިން ވެސް އިޝާރާތް ކުރިހެން އަޅުގަނޑުމެންގެ ތަރައްގީގެ ބޭންކުގެ ތެރެއިން ލާފަ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ކުރިއެރުވުމަށްޓަކާ. އިނގޭތޯ މި 60% މި އެ ފަދަ ވިޔަފާރި ކުރިއެރުވުމަށް ފުރުސަތު އަޅުގަނޑުމެން ހުޅުވާލާނަން އޭގެ ތެރޭގަ. އޭގެ މާނަޔަކީ، އޭގެން ވާ ފައިދާއަކީ މިވަގުތު މިހާރު ރާއްޖޭގަ ހުރި ކޮމާޝަލް ބޭންކްތަކުން، މި ވިޔަފާރި ބޭންކްތަކުން ވީމަ މި އިންޓްރެސްޓް ރޭޓް އެބަ އަރާ މި 12، 13%އަށް. އެހެންނަމަވެސް މި ތަރައްގީގެ ބޭންކަކުން ކަމަށް ވަންޏާ ހުންނާނީ މިދެންނެވި މިންވަރަށްވުރެ އިންޓްރެސްޓް 12، 13%އަށްވުރެ 3، 4% ދަށްކޮށް. އެއީ އެ ޑިވެލޮޕްމަންޓް ބޭންކަކަށް ވާތީވެ. އެހެންވީމަ އެއީ ފުރަތަމަ އެ ފަރާތްތަކަށް އޮތް ލުޔެއް. ދެވަނަ ކަމަކީ، މި އެންމެ ކުޑަ އުޖޫރާގެ ވާހަކަ ދައްކާއިރު މިއަދު ރައީސް ނަޝީދު ވެސް އިޝާރާތް ކުރެއްވިހެން، މި އެމްޑީޕީ ސަރުކާރެއްގަ އަޅުގަނޑުމެން މިހާރު ޖީއެސްޓީ ދައްކަން ޖެހޭ މިންވަރު އެއީ ސީލިންގަކީ 1 މިލިއަން ވިކުރާ އަހަރެއްގެ ތެރޭގަ. އޭތި ވެސް އަދި 2 މިލިއަނަށް މަތި ކުރާނަމޭ. މަތި ކޮށްފަ ވެސް އޭގެ މާނަޔަކީ ޖީއެސްޓީ ދައްކަން ނުޖެހޭ ފަރާތްތަކަށް. އެހެންވީމަ އެއީ ވިކުރާގެ ގޮތުން އަހަރެއްގެ ތެރޭގަ 2 މިލިއަނަށްވުރެ އިތުރު ނުވާ ފަރާތްތަކުން މިދެންނެވި މި އެންމެ ކުޑަ އުޖޫރަ އެ މީހުންނާ އެއްކޮށް މަސައްކަތް ކުރާ ފަރާތްތަކަކަށް މަޖުބޫރެއް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެ ކުޑަ އުޖޫރަ ވެސް މި މަޖުބޫރު މި ކުރެވެނީ އާންމު ގޮތެއްގަ ވިޔަފާރީގެ ނިސްބަތުން މެދު ފަންތީން ފެށިގެން މައްޗަށް ދާ ވިޔަފާރިތަކަށް. އޭގެ ތެރޭގަ އާންމުކޮށް އުޅެނީ އެ ކުދި ވިޔަފާރިތައް ވެސް އެ ކުދި ވިޔަފާރި ގޮތުގަ ފެއްޓޭނީ. އެކަމް ފެށިގެން ކުރިއަށް އަރާ އެމީހުން ވެސް އެއްކަ 2 މިލިއަނަށްވުރެ އިތުރަށް ގޮސް ޖީއެސްޓީ ދައްކަން ފެއްޓީމަ، ދެން އެމީހުން ވެސް މި ދެންނެވި މި އެންމެ ކުޑަ އުޖޫރަ އެ ކަންތައްތަކަށް ތެރޭ ހިމެނިދާނެ. ދެން ހަމަ ތި ވިދާޅުވިހެން މިސާލަކަށް ދިވެހިންގެ ޚަރަދުތަކާ އެއްޗިހިވެސް އިތުރުވެގެން ދާނެ. އަދި ޚާއްޞަކޮށް ކިޔަވާ ތިބޭ ޒުވާނުން އެ މީހުން ބޭނުންވާ އަދަދުތައް ވެސް އެމީހުންގެ ބޭނުންތެރިކަން ވެސް އިތުރުވެގެން ދާނެ. އެހެންވީމަ އެމީހުން ހުނަރުގެ މި ކޯހެއް ހިންގާފަ، މިދެންނެވި ނިންމާ ހަދާފަ އެމީހުން މިކަހަލަ މަސައްކަތަކަށް، ކޮންސްޓްރަކްޝަން މަސައްކަތެއްގެ ތެރޭގަ ނަމަވެސް ނުވަތަ އަދި އެހެން ކަހަލަ ޝެފެއްގެ ގޮތުގަ ނަމަވެސް އެހެން ގޮސް ދާއިރުގަ ވަޒީފާ ދޭ ފަރާތްތަކުން މިދަންނަވާހެން ކުއްލިއަކަށް 1000 ރުފިޔާ، 2000 ރުފިޔާ އިތުރަށް ދޭން ޖެހުނީމަ ކުޑަކޮށް ބުރަވެގެން ދާނެ. އެހެންވީމަ، މިދެންނެވި މަސައްކަތްތެރިންގެ ސިޔާސަތުގެ ތެރޭގަ އެބައިން ގިނަވެގެން 3 އަހަރު ތެރޭގަ މިފަދަ ހުނަރެއް ހޯދާ ދިވެއްސަކު، މިދަންނަވާހެން ބޭރު މީހަކު އޭނަ ރިޕްލޭސް ކޮށް ކުރާ ގޮތަށް، މި އެމްޕްލޯޔަރު އެ ވަޒީފާ ދޭ ފަރާތުން އެކަންކަން ކުރާއިރުގަ އެމީހުންނަށް އިންސެންޓިވް ދިނުމަށްޓަކާ އެ ފައިސާގެ އެހީތެރިކަމެއް އޮންނާނެ އެ ފަރާތްތަކަށް އެ މިދަންނަވާހެން ގިނަވެގެން 3 އަހަރު ވަންދެން. އެހެންވީމަ ހަމަގައިމުވެސް އެ 3 އަހަރު ވަންދެން އޭނައަށް އޮންނަ ބުރަގެ ނިސްބަތް ކުޑަވެގެން ދާނެ. ދެން ތަންކޮޅެއް އެހެން ކަހަލަ ސުވާލަކަށް ކަންނޭނގެ އަޅުގަނޑު ކޮށްލަން މިޖެހެނީ. މި ތިބޭފުޅުން މި 5 އަހަރު ދުވަހުގެ މި ޕޮލިސީގެ ތިބޭފުޅުން ލަފާކުރައްވާ މި 5 އަހަރު ދުވަސް ތެރޭގަ މިހާރު ރާއްޖޭގަ ތިބި ބިދޭސީންގެ ތެރެއިން ގާތްގަނޑަކަށް 15,000 މީހުންގެ ބަދަލުގަ އެ ވަޒީފާތަކަށް ދިވެހިން އަންނާނެ. ދެން މިސާލަކަށް ހަމަ އެ ވަޒީފާތަކަށް އެ ތިބަ ބިދޭސީންނަށް ހަމަ އެ މިނިމަމް ވޭޖް ދީފަ ދިވެހި އެ ވަޒީފާ ދިން ފަރާތްތައް ބައިތިއްބަފާނަން ނޫންތޯ؟ ކޮބައިތޯ އެ ވަޒީފާތަކަށް ދިވެހިން އަންނާނެ ކަމަށް ތިބޭފުޅުން ލަފާކުރައްވާ ސަބަބަކީ؟ މީގަ އަޅުގަނޑުމެން އަނެއްކާވެސް ސިޔާސަތެއްގެ ދަށުންނާ، ޕްރޮގްރާމެއްގެ ދަށުންނާ، އަޅުގަނޑުމެން ހިންގާ މި ޕްރޮގްރާމަކުން މި ހުޅުވާދެނީ ފުރުސަތުތަކެއް. ފުރުސަތުތަކެއް ދީފަ އެއީ އަޅުގަނޑުމެން މި އެ ފުރުސަތުތަކުގެ އަލީގަ އަޅުގަނޑުމެން ދިވެހި ވަޒީފާ އަދާކުރާ ބޭނުންވާ ފަރާތްތަކަށާ، ދިވެހިން ވަޒީފާ ދޭ ފަރާތްތަކަށް އަޅުގަނޑުމެން މި ދަންނަވަނީ މިއޮތީ ފުރުސަތުތަކެއް. މި ފުރުސަތުތަކުގެ ބޭނުން ހިއްޕަވާށޭ. އެހެންވެ، އެ ފުރުސަތުގެ ބޭނުން ހިއްޕަވާފި ކަމަށް ވަންޏާ، އެއާ އެއްގޮތަށް އެކަންކަން ދާނެ. އެއީ، އަޅުގަނޑުމެން ގަބޫލުކުރަނީ މިދަންނަވާހެން ހަމައެކަނި މިކަންކަން އެކަނި ކޮށްލާފަ ނިންމާލަނީކީ ނޫން. ސްކޫލް ދައުރުން ފެށިގެން އަޅުގަނޑުމެން މި މަސައްކަތްތަކަށް ކުދިން އަހުލުވެރި ކުރެވޭތޯ ވެސް މަސައްކަތް ކުރަމުން ގެންދާނަމޭ 5 އަހަރު ތެރޭގަ. ހަމަ އެ 5 އަހަރު ތެރޭގަ އަޅުގަނޑުމެން އެ ކުދިންގެ މައިންބަފައިންނަށް ވެސް މި ކަންތައްތަކުގެ ބޭނުންތެރިކަމާ އެ ކަންތައްތައް ވެސް އޮޅުން ފިލުވާ ދެމުން ދާނަމޭ. އޭގެ އެއީ ހަމަ ރަނގަޅު މަސައްކަތްތެރިކަމާ، ހުރިހާ ކުދިންނަކީ މި ލޯޔަރުންނަކަށް ވެސް ވާކަށް ނުޖެހޭނެ، ހުރިހާ ކުދިންނަކީ ޝެފުންނަކަށް ވެސް ވާކަށް ނުޖެހޭނެ، ހުރިހާ ކުދިންނަކީ ޕައިލެޓުންނަކަށް ވެސް ވާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް އެއިން ކޮންމެ މަސައްކަތެއް ވެސް އެ މީހާ ކޮށްގެން ކުރިއަށް ގެންދެވިދާނެ ކަމާ، މި އެހެންވީމަ އެ ކަންތައްތައް ކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ. ހަމަ އެއާއެއްކޮށް، ރައީސް ވެސް ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެން ދެން އެމްޑީޕީ ސަރުކާރެއްގަ މި ގަވާއިދުތަކާ ގާނޫނުތަކާ އެއްޗިހިވެސް ތަންފީޒު ކުރަމުން ގެންދާނެ. އެހެން ވެއްޖެއްޔާ ގަވާއިދާ ޚިލާފަށް މަސައްކަތް ކުރާ ފަރާތެއް ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އަޅަންޖެހޭ ފިޔަވަޅުތައް ވެސް އަޅާނެ. އާދެ، ކިހިނެއްތޯ ތިބޭފުޅުން ކުރިއަށް ކެމްޕޭން ރޭވިފަ އޮތީ؟ ދެން އަނެއްކާވެސް އަޅުގަނޑަށް ޕޮލިސީއެއް ލޯންޗްވެގެން ދާތަން ފެންނާނީ ކިހާ ދުވަހެއްގަ؟ ދެން ހަމަ އަނެއްކާވެސް މި ދެ ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ ދެން އޮންނަ މި ސިޔާސަތު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. މިހާރު މި ހަތަރުވަނަ އޭތި މި ނިމުނީ. މި އަންނަންތޯ؟ މި ތިނެއް. ތިންވަނަ. ތިންވަނަ އޭތި. ދެން އޮންނާނެ އަދި އޭގެ އިތުރަށް މި ފަހެއް އަދި އަންނާނެ.